హలో ఫ్రెండ్స్, దిస్ ఈజ్ మధు. వెల్కమ్ బ్యాక్ టు మై ఛానల్ మధు స్వాతి బ్లాగ్స్. అందరూ బాగున్నారా? అందరూ బాగుండాలి, అందరూ మేము ఉండాలి. సో ఫ్రెండ్స్, ఈరోజు మనం చేయబోతున్న రెసిపీ ఫ్రూట్ జెల్లీ కేక్. ఫ్రూట్ జెల్లీ కేక్ కోసం ఫ్రూట్స్ ఏమేమి తీసుకుంటున్నామంటే చూడండి, బతాయి, ఆరెంజ్, మ్యాంగో, ఇదేమో మన ఆల్బుకర్, కివీ, యాపిల్, మన డేట్స్, లాంగ్ డేట్స్, అలాగే మనం లిచీ ఫ్రూట్ తీసుకుంటున్నాము. లిచీ ఫ్రూట్ ఇది. మరి ఇది అవకాడో ఫ్రూట్ కూడా తీసుకుంటున్నాము. చూసారా ఫ్రెండ్స్? ఇప్పుడు అవకాడో, లిచీ కట్ చేసుకుందాం. ఫ్రెండ్స్, అవకాడో ఫ్రూట్ ఈ లోపల తీసేసేయాలి. దాన్ని తినరా? ఇదా తినరు, ఇది తినరు, తీసేసేయాలి. కొంచెం గట్టిగా ఉన్నది అన్నమాట. ఇది సీడ్ చేసాం, ఇది మనం తీసుకోవాలి. మొత్తం బాగా పొడి తీసుకోవాలి. ఎట్లా అంటే కొంచెం తీయగా ఉండదు, పుల్లగా ఉండదు, మీడియంలో ఉంటుంది. సప్పగా ఉంటుంది అనమాట. కానీ హెల్త్కి మంచిది. అది ఎలిచి ఫ్రూట్ ఇది. అంటే లిచీలా సీడ్ ఉంటుంది, ఇదే సీడ్ తీసేలా తినేరు. మరి అది చూడడానికి ఎలా ఉందంటే మన ముంజలు ఉంటాయి కదా, తాటి ముంజలు, సేమ్ అట్లుంది. తీయగా బాగుంటుంది. లీచీ ఫ్రూటే బాగుంటుంది అసలు. సేమ్ ముంజలు తీసే వాటర్ ఎట్లా వెళ్తున్నాయి అట్లా వెళ్తున్నది. ఏంటిది అది? ఇది చైనా గ్రాస్. మనం ఆన్లైన్లో తెప్పించుకున్నాం మనము 10 grams. ఇదే సేమ్ జెల్లీ, మనకి జెల్లీ కానీ మొత్తం ఎట్లా అంటే పూతరేకులా ఉంది. కానీ చిన్న చిన్న పీసులు కట్ చేసి అంటే వేసుకొని ఇందులో మనము 3 గ్లాసుల వాటర్ పోసుకోవాలి. ఇప్పుడు ఇది వేడి అవ్వాలి. కొంచెం మీడియంగా వేడి కాగానే, అంటే మసాలా అవసరం లేదా? లేదు, తర్వాత మీడియంగా మసాలా పెట్టుకోవాలి. గోరువెచ్చగా అయినాక మనం చైనా గ్రాస్ వేసేసుకోవాలి. ఈ చైనా గ్రాస్ వేసేసుకొని మంచిగా కలుపుకోవాలి. అంటే బాయిల్ కావాలి మొత్తం. అది మొత్తం ఇవి ఉన్నాయి కనిపిస్తున్నాయా? ఇది మొత్తం అలా కలిసిపోవాలన్నమాట. మెల్ట్ అయిపోవాలి. మంచిగా మెల్ట్ చేసేసుకోవాలి అంతా. సాల్ట్ ఏమైనా వేస్తారు అందులో? సాల్ట్ ఇది మీరు మంచిగా మసాలా పెట్టుకున్న తర్వాత ఇది మెల్ట్ అయిపోతుంది. మెల్ట్ అయిపోయాక మనం షుగర్ వేసుకోవాలి. ఇలా బాయిల్ కావాలి ఫ్రెండ్స్ మంచిగా. మొత్తం మెల్ట్ అయిపోయినాయి కదా అవి? మెల్ట్ అయిపోయినాయి. ఇంకా కొంచెం కనిపిస్తున్నాయి, లైట్గా ఉన్నాయి ఇవి. ఏమన్నా కనిపించట్లేదు కెమెరాలో కనిపిస్తాయి. ఇంకా మెల్ట్ కావాలి. అవి అంతా మెల్ట్ అయితేనే మంచిగా కనిపిస్తుంది. షుగర్ ఎప్పుడు వేసుకోవాలి? మొత్తం ఫస్ట్ ఇవి మెల్ట్ కావాలి మనకి. ఇక ఇట్లా కనిపిస్తున్నాయి చూడండి. అవి మెల్ట్ అయిపోయాక మనం షుగర్ వేసుకోవాలి. ఇక ఫ్రెండ్స్ మొత్తం మెల్ట్ అయిపోయింది అది. ఇక ఇప్పుడు ఇందులో 2 cups షుగర్ వేసుకోవాలి.
ఇది మొత్తం మెల్ట్ కావాలి ఫ్రెండ్స్. ఇప్పుడు ఇది ఏం షుగర్ చేస్తున్నావు మరి? ఫస్ట్ టైం చేస్తున్నావు, హిట్ అవుతుందో ఫ్లాప్ అవుతుందో మరి చూడాలి. ఇదా, ఇది మా ఫ్రెండ్స్ మేము ఉన్నప్పుడు చేసాము, బాగా వచ్చింది. ఇప్పుడు మ్యారేజ్ అయిపోయినాక మేము కూడా ఫస్ట్ టైం, కానీ బాగా వస్తుంది మంచిగా. ఎట్లా ఫ్రిడ్జ్ లేకుండా కేక్ అనమాట. అంటే ఇప్పుడు ఫ్రిడ్జ్ అవసరం లేదు దీనికి? దీనికి అవసరం లేదు ఫ్రిడ్జ్. మనకి ఫ్రిడ్జ్ అవసరం లేదు, ప్యాన్ కేక్ లాగా బగోన్ అవసరం లేదు మనకి. నార్మల్ గిన్నెలని నార్మల్గా చేసుకోవచ్చు ఫ్రెండ్స్. ఇప్పుడు మొత్తం మనం స్టవ్ ఆఫ్ చేసేసుకొని తీసుకొచ్చాం. కొంచెం మీడియం సలారింది ఇది మొత్తం. ఇంకా కూల్ కాలే, పొగలు వస్తున్నాయి చూడు. అట్లనే కొంచెం మీడియం ఉండాలి. ఇప్పుడు మనము ఒక వేరే గిన్నెలో తీసుకోవాలా? వేరే బౌల్ సేమ్ గిన్నె వేసుకొని దాంట్లో 2 టేబుల్ స్పూన్ వరకు మంచిగా వేసేసుకోవాలి. వేసేసుకొని ఇప్పుడు మనం ముందుగా డెకరేషన్ చేసుకోవాలన్నమాట. ఇప్పుడు ఏం చేసుకుందాం, ఫస్ట్ కివీ చూడండి ఫ్రెండ్స్. కివీ పెట్టేస్తున్నా, పెట్టుకో. గ్రైండ్ చేస్తా. మధ్యలో ఆలుగడ్డ వేసేస్తున్నాం. సైడ్కి యాపిల్స్, తర్వాత ఆరెంజ్ వేసుకోవాలి, మ్యాంగో, తర్వాత ఇల్చి, తర్వాత అవకాడో వేసేసుకుంటాం ఫ్రెండ్స్. మొత్తం ఇక్కడ అన్ని డెకరేషన్ చేసుకోవాలి. వేసేసుకొని మళ్ళీ అది లిక్విడ్ వేసేసుకోవాలి. ఒకసారి వేసుకోవచ్చు మరి. ఇవన్నీ ఇట్లా డెకరేషన్ చేసుకోవాలి. ఎందుకంటే మంచిగా ఫ్లేవర్ అనేది వస్తుంది. చూడండి లాస్ట్కి మీకు చూపిస్తాను. మొత్తం పోసేసుకోవాలి. ఇప్పుడు అది మనకి ఎంత టైం పడుతుంది కేక్ కావడానికి? ఇది ఒక 3 to 4 hours అవుతుంది మొత్తము. కేక్ అయ్యేసరికి ఇది ఫ్రిడ్జ్లో పెట్టుకోవాలా? నార్మల్ ఫ్రిడ్జ్లో ఏమో అవసరం, బయటనే పెట్టాలి. తర్వాత మనకి కూల్ కావాలనుకుంటే ఫ్రిడ్జ్లో పెట్టేసుకోవాలి. మొత్తం అన్నీ డీప్ కావాలన్నమాట. డీప్ అయితే మనకి మంచిగా వస్తుంది. మన జెల్లీ ఫ్రూట్ కేక్ రెడీ అయిపోయింది చూడండి. ఇక మనం దీంట్లో పెట్టుకోవడమే. 2 సార్లు తలపాలి. తడిపినాక ఇట్లాని లేపాలి, మెల్లగా లేపాలి. చూద్దాం, తీస్తున్నాను మెల్లగా. వావ్, ఫ్రూట్ కేక్ ఎలా వచ్చింది చూడండి ఫ్రెండ్స్. సైడ్కి ఇంత మంచిగా వచ్చిపోయినాయి. ఇప్పుడు ఉల్టా పెట్టంగా సీదా చేసుకుందాం. ఇప్పుడు తీసాం కదా, ఇట్లా పెట్టేసుకోవాలి. పైన ప్లేట్ పెట్టేసుకొని తిప్పుకుంటే అయిపోతుంది. 1 2. వావ్, ఎంత మంచిగా వచ్చింది చూసారా ఫ్రెండ్స్. ఫ్రూట్ కేక్ ఎంత బాగుంది కదా. అంతే, వావ్ చూసారా. మా స్వాతి కదా వాటర్ వచ్చేస్తుంది. కటింగ్ చేసుకుందాం.
బర్త్డే కేక్ కట్ చేస్తాను. హ్యాపీ బర్త్డే టు యూ. థ్యాంక్ యూ. నీ బర్త్డే నెక్స్ట్ మంత్ కదా, ముందే కట్ చేస్తాను. ముందే కట్ చేస్తాం. ఫ్రెండ్స్ ఫ్రూట్ వావ్. చూసారా ఫ్రెండ్స్, ఒకసారి టేస్ట్ చూద్దాం. ఫ్రూట్ జెల్లీ కేక్ బాగుందా? సూపర్ ఉంది ఫ్రెండ్స్. ఫ్రిడ్జ్ లేకుండా మనకి కేక్ అనమాట, జెల్లీ కేక్. మీరు కూడా ట్రై చేయండి ఫ్రెండ్స్. కావాలంటే కూల్ కావాలంటే ఫ్రిడ్జ్లో పెట్టుకొని కూల్ చేసుకొని మనం కట్ చేసుకోవచ్చు. బాగా వచ్చింది. చూసారా ఫ్రెండ్స్ ఈ ఫ్రూట్ జెల్లీ కేక్. వీడియో మీకు నచ్చినట్టయితే సబ్స్క్రైబ్, లైక్, షేర్, కామెంట్ చేయండి ఫ్రెండ్స్. చూసాగా మొత్తం టేస్ట్ వస్తుంది కానీ కొంచెం సగం కథం చేసిన వీడియో అయిపోయినాక సగం ఆల్రెడీ అయిపోతుంది ఫ్రెండ్స్. మీరు కూడా ట్రై చేసి కామెంట్ బాక్స్లో కామెంట్ చేయాలి ఫ్రెండ్స్ పక్కా. బాయ్ ఫ్రెండ్స్.